새해 첫 해가 인진연의 빛과 희망을 가득 품은 채 장쾌하게 솟아오를 것입니다. 한반도의 기운이 응집된 이곳 호미고스의 첫 태양이 여러분의 가슴을 희망으로 물들이며 거침없이 솟아오를 것입니다. 한반도의 기운을 품고 피상하는 새해 첫 태양을 가슴에 안고 여러분이 소망하는 모든 것이 성취될 수 있도록 기원하는 뜻깊은 해맞이가 되시길 바랍니다. 추운 날씨에도 해맞이 행사에 함께 해주신 여러분께 진심으로 감사드리면서 호미고스에서 멋진 추억을 만드시고 대구로 돌아가실 때까지 안전하고 즐거운 여행이 되시길 바랍니다. 새해 복 많이 받으십시오. 감사합니다. 새해 복 많이 받으십시오. 새해 복 많이 받으십시오. 여러분들 태양을 통해서 불꽃 기운을 흘리면서 태양을 위해 구공중 성을 위해서 다같이 서울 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 한국 서울 아 서울 서울 그런데 whom 일 오늘 여러분 다 아는 아 아 대단한 공간을 공개하고, 우리 2012년도에 공간을 해서 열려주셨습니다. 좋습니다. 이제 구원에서 전화하는 공간을 하도록 하겠습니다. 그의 영원한 공간을 사용하고, 대단한 공간을 보도록 하겠습니다. 성폭, 파이팅! 성폭, 파이팅! 강우, 파이팅! 한글자막 by 한효정 한글자막 by 한효정 감사합니다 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 감사합니다